ప్రభువునందు ప్రియులారా, యథార్థ హృదయంతో మన తండ్రి అయిన దేవుని సమీపించి ఆయన ఎదుట మన పాపను ఒప్పుకొని మన ప్రభువైన యేసుక్రీస్తు పేరిట మనకు క్షమాపణ దయచేయమని వేడుకొనుము. ప్రభువు నామము వలననే మనకు సహాయము కలుగుచున్నది. భూమి ఆకాశములను సృజించిన వాడు ఆయనే. ప్రభు సన్నిధిన అతిక్రమములు నేను ఒప్పుకొందుననుకుంటి. నీవు నా పాపదోషము పరిహరించియున్నావు. మా సృష్టికర్తలు విమోచకుడైన సర్వశక్తిగల దేవా, వీర పాటలు మేము స్వాభావికంగా పాటలు మరియు అపవిత్రుల మరియు తలంపుల వలన, మాటల వలన, క్రియల వలన నీకు విరోధంగా పాపం చేసుకుని నీ ఎదుట ఒప్పుకొంటున్నాము. కావున మేము మా ప్రభువైన యేసుక్రీస్తు నిమిత్తమున నీ కృపను వెతుకుచు వేడుకొనుచు మితిలేని కనికలను గల నీ ఎదుట ఆశలను లేవచుచున్నాము. కొట్టకై నీ జనదేక కుమారుని మిగుల కరుణ దేవ మమ్మల్ని కరుణించి ఆయన నిమిత్తం మా సమస్త పాపలకు క్షమాపణ దయచేయు. మేము నీ కృపచేత నిత్యజము పొందినట్లు నిన్ను గూర్చియు నీ చిత్తము గూర్చియు సరైన జ్ఞానము నీ వాక్యం తగిన విధేయతను మా యందు నీ పరిశుద్ధాత్మ వృద్ధి పొందింపమని మా ప్రభువైన యేసుక్రీస్తు ద్వారా వేడుకొనుచున్నాము స్వామి. ఆమేన్. మన పరలోకపు తండ్రి యగు సర్వశక్తిగల దేవుడు మనలను కనికరించి మన కొరకు చనిపోవడమే తన ఏక కుమారునిచ్చి ఆయన మూలమున మన పాపములన్నిటినీ క్షమించుచున్నాడు. ఆయన నామమున విశ్వాసం ఉంచు వారికి దేవుని కుమారులకు అధికారం ఇచ్చుచు వారికి తన పరిశుద్ధాత్మను అనుగ్రహించును. నమ్మి బాప్తిసం పొందినవాడు రక్షింపబడును. ఓ ప్రభువా, ఈ రక్షణ మా అందరికీ దయచేయి. నేను ఏకాకిని బాధపడవాడను, నా వైపు నుండి నన్ను రక్షించుము. నా బాధను నా వేదనను కనుగొను. నా పాపములను క్షమించు. యెహోవా, నా ఆత్మను నీ దగ్గరకు చూచి వెతుకుతున్నాను. నా దేవా, నీ యందు నమ్మిక ఉంచున్నాను, నన్ను సిగ్గుపడనీయకు. తండ్రికి కుమారునికి పరిశుద్ధాత్మనాగును. ఆదియందు ఇప్పుడు ఎల్లప్పుడూ యుగయుగము నాడు
నీవు నిన్ను నమ్మిన వారిని పాడకపోతున్నావు. నీవు దేవుడు బలమైన అశుద్ధమైన మేము అనిత్యమైన వాటిని అనుభవిస్తున్నాము. త్వరలో నిత్యమైన వాటిని పోగొట్టుకున్నట్టు నీవు మా రాజును మార్గదర్శకుడు మా మీద అత్యధికంగా అనుభవించినది. నీకును పరిశుద్ధాత్మను సదాయుడు వినయకుడు జీవించుటూ ఆని కుమారుడును మా ప్రభువును యేసుక్రీస్తు ద్వారా వేడుకొంచున్నాము.